އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގެ ޢަރަބި ކަލިމަ ދަސްކޮށްދިނުން. މި ފިލާވަޅު ޚާއްޞަ ކުރެވިފަ ވަނީ އިބިފިލި ތަންވީނަށް. އެންމެ ފުރަތަމަ ވެސް ހަމަ އެހެން ފިލާވަޅުތަކެކޭ ވެސް އެއްގޮތަށް މި ފިލާވަޅުގަ ވެސް ދަރިވަރުންނަށް އެންމެ ފުރަތަމަ ދަސްކޮށްދެނީ އެކުލަވާލެވިފަވާ ކަލިމަތައް. މި ކަލިމަތައް ކިޔާދިނުމުގަ ތަންވީނާ ގުޅޭ ފިލާވަޅުތަކުގަ ތައުޟީޙް ކުރުމުގަ ދެގޮތެއް އާދެ، ނުވަތަ ދެ ދަރަޖައެއް އާދެ. އެއީ ތައުޟީޙް އަޞްޣަރު، ތައުޟީޙް އަކްބަރު، އެއަށްފަހު ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ ގޮތަށް ކިޔާލުން. އެންމެ ފުރަތަމަ ތައުޟީޙް އަޞްޣަރު. ބާ އިބިފިލި ބި، ނޫން އިބިފިލި ތަންވީން ބިނިން، ނޫން އިބިފިލި ނި، ބާ އިބިފިލި ތަންވީން ނިބިން، ތާ އިބިފިލި ތި، ޔާ އިބިފިލި ތަންވީން ތިޔިން، ޔާ އިބިފިލި ޔި، ތާ އިބިފިލި ތަންވީން ޔިތިން، ސާ އިބިފިލި ސި، ޝީން އިބިފިލި ތަންވީން ސިޝިން، ޝީން އިބިފިލި ޝި، ސާ އިބިފިލި ތަންވީން ޝިސިން، ޖީމް އިބިފިލި ޖި، ޚާ އިބިފިލި ތަންވީން ޖިޚިން، ޚާ އިބިފިލި ޚި، ޖީމް އިބިފިލި ތަންވީން ޚިޖިން، ދާލް އިބިފިލި ދި، ޛާލް އިބިފިލި ތަންވީން ދިޛިން، ޛާލް އިބިފިލި ޛި، ދާލް އިބިފިލި ތަންވީން ޛިދިން، ރާ އިބިފިލި ރި، ޒާ އިބިފިލި ތަންވީން ރިޒިން، ޒާ އިބިފިލި ޒި، ރާ އިބިފިލި ތަންވީން ޒިރިން، ސީން އިބިފިލި ސި، ޝީން އިބިފިލި ތަންވީން ސިޝިން، ޝީން އިބިފިލި ޝި، ސީން އިބިފިލި ތަންވީން ޝިސިން، ޞާދު އިބިފިލި ޞި، ޟާދު އިބިފިލި ތަންވީން ޞިޟިން، ޟާދު އިބިފިލި ޟި، ޞާދު އިބިފިލި ތަންވީން ޟިޞިން، ޠާ އިބިފިލި ޠި، ޡާ އިބިފިލި ތަންވީން ޠިޡިން، ޡާ އިބިފިލި ޡި، ޠާ އިބިފިލި ތަންވީން ޡިޠިން، ޢައިން އިބިފިލި ޢި، ޣައިން އިބިފިލި ތަންވީން ޢިޣިން، ޣައިން އިބިފިލި ޣި، ޢައިން އިބިފިލި ތަންވީން ޣިޢިން، ފާ އިބިފިލި ފި، ޤާފް އިބިފިލި ތަންވީން ފިޤިން، ޤާފް އިބިފިލި ޤި، ފާ އިބިފިލި ތަންވީން ޤިފިން، ކާފް އިބިފިލި ކި، ލާމް އިބިފިލި ތަންވީން ކިލިން، ލާމް އިބިފިލި ލި، ކާފް އިބިފިލި ތަންވީން ލިކިން، މީމް އިބިފިލި މި، ނޫން އިބިފިލި ތަންވީން މިނިން، ނޫން އިބިފިލި ނި، މީމް އިބިފިލި ތަންވީން ނިމިން، ވާވް އިބިފިލި ވި، ހާ އިބިފިލި ތަންވީން ވިހިން، ހާ އިބިފިލި ހި، ވާވް އިބިފިލި ތަންވީން ހިވިން. އެއަށްފަހު ދެން ކިޔާނީ ތައުޟީޙް އަކްބަރުގެ ދަރަޖައިން ތައުޟީޙް ކޮށްގެން. ބާ އިބިފިލި ބި، ނޫން އިބިފިލި ބިނި، ނޫން ސުކުން ބިނިން، ނޫން އިބިފިލި ނި، ބާ އިބިފިލި ނިބި، ނޫން ސުކުން ނިބިން، ތާ އިބިފިލި ތި، ޔާ އިބިފިލި ތިޔި، ނޫން ސުކުން ތިޔިން، ޔާ އިބިފިލި ޔި، ތާ އިބިފިލި ޔިތި، ނޫން ސުކުން ޔިތިން. ސާ އިބިފިލި ސި، ޝީން އިބިފިލި ސިޝި، ނޫން ސުކުން ސިޝިން، ޝީން އިބިފިލި ޝި، ސާ އިބިފިލި ޝިސި، ނޫން ސުކުން ޝިސިން، ޖީމް އިބިފިލި ޖި، ޚާ އިބިފިލި ޖިޚި، ނޫން ސުކުން ޖިޚިން، ޚާ އިބިފިލި ޚި، ޖީމް އިބިފިލި ޚިޖި، ނޫން ސުކުން ޚިޖިން، ދާލް އިބިފިލި ދި، ޛާލް އިބިފިލި ދިޛި، ނޫން ސުކުން ދިޛިން، ޛާލް އިބިފިލި ޛި، ދާލް އިބިފިލި ޛިދި، ނޫން ސުކުން ޛިދިން، ރާ އިބިފިލި ރި، ޒާ އިބިފިލި ރިޒި، ނޫން ސުކުން ރިޒިން. ޒާ އިބިފިލި ޒި، ރާ އިބިފިލި ޒިރި، ނޫން ސުކުން ޒިރިން، ސީން އިބިފިލި ސި، ޝީން އިބިފިލި ސިޝި، ނޫން ސުކުން ސިޝިން، ޝީން އިބިފިލި ޝި، ސީން އިބިފިލި ޝިސި، ނޫން ސުކުން ޝިސިން، ޞާދު އިބިފިލި ޞި، ޟާދު އިބިފިލި ޞިޟި، ނޫން ސުކުން، ޞިޟިން. ޟާދު އިބިފިލި، ޟި، ޞާދު އިބިފިލި، ޟިޞި، ނޫން ސުކުން، ޟިޞިން. ޠާ އިބިފިލި، ޠި، ޡާ އިބިފިލި، ޠިޡި، ނޫން ސުކުން، ޠިޡިން. ޡާ އިބިފިލި، ޡި، ޠާ އިބިފިލި، ޡިޠި، ނޫން ސުކުން، ޡިޠިން. ޢައިން އިބިފިލި، ޢި، ޣައިން އިބިފިލި، ޢިޣި، ނޫން ސުކުން، ޢިޣިން. ޣައިން އިބިފިލި، ޣި، ޢައިން އިބިފިލި، ޣިޢި، ނޫން ސުކުން، ޣިޢިން. ފާ އިބިފިލި، ފި، ޤާފް އިބިފިލި، ފިޤި، ނޫން ސުކުން، ފިޤިން. ޤާފް އިބިފިލި، ޤި، ފާ އިބިފިލި، ޤިފި، ނޫން ސުކުން، ޤިފިން. ކާފް އިބިފިލި، ކި، ލާމް އިބިފިލި، ކިލި، ނޫން ސުކުން، ކިލިން. ލާމް އިބިފިލި، ލި، ކާފް އިބިފިލި، ލިކި، ނޫން ސުކުން، ލިކިން. މީމް އިބިފިލި، މި، ނޫން އިބިފިލި، މިނި، ނޫން ސުކުން، މިނިން. ނޫން އިބިފިލި، ނި، މީމް އިބިފިލި، ނިމި، ނޫން ސުކުން، ނިމިން. ވާވް އިބިފިލި، ވި، ހާ އިބިފިލި، ވިހި، ނޫން ސުކުން، ވިހިން. ހާ އިބިފިލި، ހި، ވާވް އިބިފިލި، ހިވި، ނޫން ސުކުން، ހިވިން. އެއަށްފަހު ދެން ކިޔާނީ حرف بعد حرف އާ ގޮތަށް. ބި، ބިނި، ބިނިން. ނި، ނިބި، ނިބިން. ތި، ތިޔި، ތިޔިން. ޔި، ޔިތި، ޔިތިން. ޘި، ޘިޝި، ޘިޝިން. ޝި، ޝިޘި، ޝިޘިން. ޖި، ޖިޚި، ޖިޚިން. ޚި، ޚިޖި، ޚިޖިން. ދި، ދިދި، ދިދިން. ޛި، ޛިދި، ޛިދިން. ރި، ރިޒި، ރިޒިން. ޒި، ޒިރި، ޒިރިން. ސި، ސިޝި، ސިޝިން. ޝި، ޝިސި، ޝިސިން. ޞި، ޞިޟި، ޞިޟިން. ޟި، ޟިޞި، ޟިޞިން. ޠި، ޠިޡި، ޠިޡިން. ޡި، ޡިޠި، ޡިޠިން. ޢި، ޢިޣި، ޢިޣިން. ޣި، ޣިޢި، ޣިޢިން. ފި، ފިޤި، ފިޤިން. ޤި، ޤިފި، ޤިފިން. ކި، ކިލި، ކިލިން. ލި، ލިކި، ލިކިން. މި، މިނި، މިނިން. ނި، ނިމި، ނިމިން. ވި، ވިހި، ވިހިން. ހި، ހިވި، ހިވިން. އެއަށްފަހު ދެން ކިޔާނީ ރީއްޗަށް ހަމަ އެއްކޮށް ކިޔާލާނީ. ބިނިން، ނިބިން، ތިޔިން، ޔިތިން، ޘިޝިން، ޝިޘިން، ޖިޚިން، ޚިޖިން، ދިޛިން، ޛިދިން، ރިޒިން، ޒިރިން، ސިޝިން، ޝިސިން، ޞިޟިން، ޟިޞިން، ޠިޡިން، ޡިޠިން، ޢިޣިން، ޣިޢިން، ފިޤިން، ޤިފިން، ކިލިން، ލިކިން، މިނިން، ނިމިން، ވިހިން، ހިވިން. އެއަށްފަހު ދެން ކިޔާދޭނީ ޚާއްޞަ ކަލިމަތައް. ޚާއްޞަ ކަލިމަތައް ކިޔާދޭއިރު ހަމަ ފުރަތަމަ ކިޔާދޭނީ ތައުޟީޙް، އަޞްޣަރުގެ ދަރަޖަ ތައުޟީޙް ކޮށްގެން. ވާވް އަބަފިލި، ވަ. ޤާފް އަބަފިލި، ވަޤަ. ބާ އިބިފިލި ތަންވީން، ވަޤަބިން. ވާވް އަބަފިލި، ވަ. ހާ އަބަފިލި، ވަހަ. ބާ އިބިފިލި ތަންވީން، ވަހަބިން. ހާ އުބުފިލި، ހު. މީމް އަބަފިލި، ހުމަ. ޒާ އަބަފިލި، ހުމަޒަ. ތާ އިބިފިލި ތަންވީން، ހުމަޒަތިން. ޢައިން އަބަފިލި، ޢަ. މީމް އަބަފިލި، ޢަމަ. ލާމް އިބިފިލި ތަންވީން، ޢަމަލިން. ޢައިން އަބަފިލި، ޢަ. މީމް އަބަފިލި، ޢަމަ. ދާލް އިބިފިލި ތަންވީން، ޢަމަދިން. ކާފް އަބަފިލި، ކަ. ބާ އަބަފިލި، ކަބަ. ދާލް އިބިފިލި ތަންވީން، ކަބަދިން. ނޫން އަބަފިލި، ނަ. ހާ އަބަފިލި، ނަހަ. ރާ އިބިފިލި ތަންވީން، ނަހަރިން. ޝީން އަބަފިލި، ޝަ. ޖީމް އަބަފިލި، ޝަޖަ. ރާ އިބިފިލި ތަންވީން، ޝަޖަރިން. މީމް އަބަފިލި، މަ. ސީން އަބަފިލި، މަސަ. ދާލް އިބިފިލި ތަންވީން، މަސަދިން. އަލިފް އުބުފިލި، އު. ކާފް އުބުފިލި، އުކު. ލާމް އިބިފިލި ތަންވީން، އުކުލިން. ޣައިން އަބަފިލި، ޣަ. ޟާދު އަބަފިލި، ޣަޟަ، ބާ އިބިފިލި ތަންވީން، ޣަޟަބިން، ޙާ އަބަފިލި، ޙަ، ސީން އަބަފިލި، ޙަސަ، ދާލް އިބިފިލި ތަންވީން، ޙަސަދިން. އެއަށްފަހު ދެން ކިޔާނީ ތައުޟީޙް އަކްބަރުގެ ދަރަޖައިން. ތައުޟީޙް އަކްބަރުގެ ދަރަޖައިން ކިޔާނީ، ވާވު އަބަފިލި، ވަ، ޤާފް އަބަފިލި، ވަޤަ، ބާ އިބިފިލި، ވަޤަބި، ނޫން ސުކުން، ވަޤަބިން، ވާވު އަބަފިލި، ވަ، ހާ އަބަފިލި، ވަހަ، ބާ އިބިފިލި، ވަހަބި، ނޫން ސުކުން، ވަހަބިން. ހާ އުބުފިލި، ހު، މީމް އަބަފިލި، ހުމަ، ޒާ އަބަފިލި، ހުމަޒަ، ތާ އިބިފިލި، ހުމަޒަތި، ނޫން ސުކުން، ހުމަޒަތިން. ޢައިން އަބަފިލި، ޢަ، މީމް އަބަފިލި، ޢަމަ، ލާމް އިބިފިލި، ޢަމަލި، ނޫން ސުކުން، ޢަމަލިން. ޢައިން އަބަފިލި، ޢަ، މީމް އަބަފިލި، ޢަމަ، ދާލް އިބިފިލި، ޢަމަދި، ނޫން ސުކުން، ޢަމަދިން. ކާފް އަބަފިލި، ކަ، ބާ އަބަފިލި، ކަބަ، ދާލް އިބިފިލި، ކަބަދި، ނޫން ސުކުން، ކަބަދިން. ނޫން އަބަފިލި، ނަ، ހާ އަބަފިލި، ނަހަ، ރާ އިބިފިލި، ނަހަރި، ނޫން ސުކުން، ނަހަރިން. ޝީން އަބަފިލި، ޝަ، ޖީމް އަބަފިލި، ޝަޖަ، ރާ އިބިފިލި، ޝަޖަރި، ނޫން ސުކުން، ޝަޖަރިން. މީމް އަބަފިލި، މަ، ސީން އަބަފިލި، މަސަ، ދާލް އިބިފިލި، މަސަދި، ނޫން ސުކުން، މަސަދިން. އަލިފް އުބުފިލި، އު، ކާފް އުބުފިލި، އުކު، ލާމް އިބިފިލި، އުކުލި، ނޫން ސުކުން، އުކުލިން. ޣައިން އަބަފިލި، ޣަ، ޟާދު އަބަފިލި، ޣަޟަ، ބާ އިބިފިލި، ޣަޟަބި، ނޫން ސުކުން، ޣަޟަބިން. ޙާ އަބަފިލި، ޙަ، ސީން އަބަފިލި، ޙަސަ، ދާލް އިބިފިލި، ޙަސަދި، ނޫން ސުކުން، ޙަސަދިން. އެއަށްފަހު ދެން ކިޔާނީ ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ ގޮތަށް. ވަ، ވަޤަ، ވަޤަބި، ވަޤަބިން. ވަ، ވަހަ، ވަހަބި، ވަހަބިން. ހު، ހުމަ، ހުމަޒަ، ހުމަޒަތި، ހުމަޒަތިން. ޢަ، ޢަމަ، ޢަމަލި، ޢަމަލިން. ޢަ، ޢަމަ، ޢަމަދި، ޢަމަދިން. ކަ، ކަބަ، ކަބަދި، ކަބަދިން. ނަ، ނަހަ، ނަހަރި، ނަހަރިން. ޝަ، ޝަޖަ، ޝަޖަރި، ޝަޖަރިން. މަ، މަސަ، މަސަދި، މަސަދިން. އު، އުކު، އުކުލި، އުކުލިން. ޣަ، ޣަޟަ، ޣަޟަބި، ޣަޟަބިން. ޙަ، ޙަސަ، ޙަސަދި، ޙަސަދިން. އެއަށްފަހު ދެން ކިޔާނީ ހަމަ އެއްކޮށް ރީއްޗަށް ރާގަށް ކިޔާލާނީ. ވަޤަބިން، ވަހަބިން، ހުމަޒަތިން، ޢަމަލިން، ޢަމަދިން، ކަބަދިން، ނަހަރިން، ޝަޖަރިން، މަސަދިން، އުކުލިން، ޣަޟަބިން، ޙަސަދިން. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މި ވީޑިއޯ ވެސް އެކުވެރިންނަށް ރަނގަޅު މަޢުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެވުނު ކަމަށް. އަނެއްކާވެސް ހަމަ އެހެން ވީޑިއޯ ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.